ได้รีรอ มาเสริมต่อสร้างสุขทางใจ สมเป็นชาวพุทธ บริสุทธิ์สะอาดสดใส เชิญพากันไป ไหว้พระสวดมนต์ข้ามปี ทุกข์ใดที่มีในใจของเรา ความโศกความเศร้าที่คอยเผาใจนานปี จงมลายหายสูญ ด้วยคุณพระชินสีห์ อีกทั้งทุกข์โศกโรคภัยที่มี อย่าได้ราวี ตลอดปีและตลอดไป สวดมนต์ข้ามปีสร้างบารมีข้าม พ.ศ. อย่าได้รีรอ มาเสริมต่อสร้างสุขทางใจ สมเป็นชาวพุทธ บริสุทธิ์สะอาดสดใส เชิญพากันไป ไหว้พระสวดมนต์ข้ามปี ต่อจากนี้ไป ขอเจิญต้านตังหลายฮับฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เจิญฮับฟัง ขอนอบน้อมเอาคุณพระแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ คุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณศีลธรรมกรรมฐาน จงมาปกห่มฮักษาครูบาอาจ๋ารย์ พระเจ้าพระสงฆ์ทุกรูป ปกห่มฮักษาป้อออกแม่ออกศรัทธา ต้านสาธุชนคนดี ผู้สนใจ๋ใฝ่ในธรรมทุกท่าน ขอถวายความเคารพ แสดงความนับถือพระมหาเถระ พระเถรานุเถระ เจ้าคณะพระสังฆาธิการ ครูบาอาจ๋ารย์เจ้าตี้เปิดวิทยุฟังอยู่ตี้วัดตี้วาเวลานี้ บ่ว่าจะเป๋นหลวงป้อหลวงลุง ตุ๊ลุงตุ๊ปี้ตุ๊น้อง เปื้อนสหธรรม พระสงฆ์ตังหลายจุต๋นจุองค์ เจริญพรศรัทธาญาติโยมต้านสาธุชนทุกคนทุกท่าน มาแล้วเน่อ มาแล้ว มาแล้ว มาปะกั๋นแล้ว มาปะกั๋นในรายก๋านสาระธรรมยามแลง รายก๋านสาระธรรมยามแลงมาปะกั๋นวันนี้ เป๋นกรณีพิเศษ มาปะกั๋นในวันพฤหัสบดีตี้ 12 เดือน 12 ซึ่งเป๋นเดือนสากล ถ้าเป๋นเดือนเมืองก็เดือน 3 วันนี้ขึ้น 12 ค่ำ เดือน 3 วันตี้ 12 เดือน 12 เดือนธันวาคมนี่เป๋นเดือนตี้ 12 ของปี๋ วันนี้หลายท่านอาจจะแปลกหูแปลกใจ๋ ปกติแล้ววันพฤหัสบดี จะเป๋นรายก๋านของท่านมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง แต่ช่วงนี้ท่านก็คงจะติดงาน ทำก๋านทำงาน เกียมงานปอยหลวง งานปอยหลวงตี้วัดบรรพตสถิต ซึ่งจะมีในวันตี้ 26 27 เดือนธันวาคม รายละเอียดอย่างใดนั้นก็ก้อยฟังกั๋นไป ศรัทธาญาติโยมตังหลาย วันนี้อาตมาภาพก็มาแตน มาแตนท่านมหา แตนกั๋นไป เวลาอาตมาบ่ได้อยู่ อาตมาก็หื้อท่านมหาแตน หลายวันแล้วตี้บ่ได้มาเข้ารายก๋านภาคบ่าย ปุ๊ดก่อนนั้นก็บ่ได้เข้า แต่ว่าซ้ำฮ้าย ศรัทธาญาติโยม ยิ่งบ่ได้เข้ารายก๋าน งานแล้วใหม่ กั๋วจะเก็บครัว กั๋วจะอะหยังต่างๆ โอ้ กั๋วทุกอย่างจะเข้าตี้เข้าตาง ปอแลงละ ศรัทธาญาติโยมก็เลยบ่ได้เข้ารายก๋านสักกำ เอาเทปเก่าก็ดี เอาเทปธรรมะใส่ก็ดี แล้วก็หลายเจ๊าเหมือนกั๋น ตี้บ่ได้เข้า แต่เจ๊าก็บ่ได้เข้ารายก๋านนะ เพราะว่าเหน็ดเหนื่อย เพลียจากงาน ตะวาวันค่ำ แล้วบ่ใจ้ก้าตะวาตวยนะ ก่อนหน้านั้นตวยเนาะ มันโยมไปหลายวันแล้ว แล้วตะวานี่หนักน้อย แล้วก็เมื่อคืนก็ลวด ไปเตสน์ตี้อุเม็ง วัดอุเม็ง ตำบลยุวา อำเภอสันป่าตอง ก็เข้ากรรมเหมือนกั๋น ไปเตสน์ ปิ๊กมาก็ โอ้ อิดหิว เหน็ดเหนื่อยก็ แม่เจ๊าบ่ได้เข้ารายก๋านสักกำ ก็ต้องขออภัย ศรัทธาญาติโยมตังหลายตี้รอติดต๋ามฟังรายก๋าน ถ้าเป๋นธรรมะนี่ อะหยังก็ได้อะเนาะ ศรัทธาญาติโยมฟังกั๋นไป ถ้าเป๋นธรรมะนี่ฟังกั๋น จะเป๋นพระคุณเจ้ารูปไหนท่านใดจัด เฮาก็ฟังกั๋นไปอะเนาะ ตี้ลืมบ่ได้ก็ต้องขออนุโมทนากับเจ้าของสถานี ผู้อำนวยก๋าน ดีเจ เจ้าหน้าตี้ ตี้เปิ้นได้อนุเคราะห์เกาะสัญญาณ เอารายก๋านนี้ไปสู่ผู้ฟังตางบ้าน ไล่ตั้งแต่เมืองฝางปู๊นมา สถานีวิทยุตี้วัดพระพุทธบาทอุดม น้ำบ่อซาวา ในเมตตาบารมีธรรมของหลวงป้อพระครูสุจิตตานุรักษ์ หลวงป้อเจ้าคณะอำเภอฝาง เจ้าวาดวัดพระบาทอุดม เข้าตังในเมืองเจียงใหม่ ก็ตี้วัดฝายหิน 104.50 ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เจ้าอาวาสวัดฝายหิน อันนี้ โอ้ เอาใจ๋ใส่แต๊ๆ เผยแผ่ธรรมะ บ่ใจ้ทำก้าวันนี้วันวาน ทำมาปอเมินปอนานแล้ว เปิ้นใจ๋หุมใจ๋ฮักงานเผยแผ่ มีคนติดต๋ามนัก รายก๋านต่างๆ มาตังใต้ก็ตี้ 89.50 บ้านทุ่งเรดิโอ ของป้ออุดม แม่เทียมวรรณ พุทธวงศ์ บ้านทุ่งเรดิโอ ก็ฮับฟังกั๋นชัดเจน มอบเวลาถวายเวลาหื้อมาเมินแล้ว ตึงเมื่อเจ๊า ตึงเมื่อบ่าย นี่ ต้องขออนุโมทนา ถ้าเป๋นเมื่อค่ำ ญาติโยมตังโซนสันป่าตอง แม่วาง เมื่อค่ำ 2 ทุ่ม ก็ฟังตี้ 103.50 สถานีวิทยุแดนดินถิ่นล้านนา เจ๊า ตี 3 ตี 3 ก็ฟังตี้แดนดินถิ่นล้านนา เมื่อวันตังใต้นี่บ่มี เนื่องจากว่าสถานีตี้ห้วยตองสักนี่ เปิ้นปิดเมื่อวัน ปิดตั้งแต่ 9 โมงเถิง 6 โมงแลง เปิดก้าเมื่อเจ๊ากับเมื่อค่ำ เปื้อเป๋นก๋านประหยัดไฟ ประหยัดพลังงาน ประหยัดก้าใจ๊จ่าย ก็เลยเลือกตี้จะปิดภาคก๋างวัน สถานีตี้ห้วยตองสักนี่นะ เมื่อวันก็ญาติโยมก็สายใต้ตั้งแต่ต้าลี่ล่องใต้ไปก็บ่ได้ยินนะ แต่ก็ฟังตี้ของลุงโดมได้อยู่นะ 89.5 บางท่านติดต๋ามตางอินเทอร์เน็ต ตางเฟซนี่ก็ได้ยินอยู่ ตี้เปิ้นอยู่ไก๋ ตางลำปางปู๊นก็ตี้วิทยาลัยสงฆ์นครลำปางเนาะ อนุโมทนา สถานีวิทยุตี้วิทยาลัยสงฆ์นครลำปาง 106.50 ตี้วัดบุญญาวาสวิหาร ก็ขออนุโมทนากับผู้บริหารสถานี ดีเจ เจ้าหน้าที่ทุกฝ่ายทุกท่าน เอาแล้วเนาะ ศรัทธาญาติโยมตังหลาย เมื่อมาปะกั๋นแล้ว บ่หื้อได้ขาดแคล้วเสียเวลา ก่อนอื่นก็ต้องขออนุโมทนา กับญาติโยมตี้มาฮ่วมงานตะวา บ่ว่าจะเป๋นเจ้าภาพสังฆทาน เจ้าภาพโรงทานอาหารเพล ทุกอย่างทุกรายก๋าน เถิงแม้บ่ได้มาร่วมเป๋นเจ้าภาพ ก็มาร่วมงาน ก็ขออนุโมทนา โดยความตั้งจิตตั้งใจ๋ อาจจะบ่ได้ตั๊กได้อู้จ๋นทั่ว ก็ต้องขออภัยเนาะ ศรัทธาญาติโยม เนื่องจากว่าญาติโยมมาในเวลาตี้งานมี ก็บ่ได้อู้กั๋นดี ถ้าหากว่าใค่สนทนา ใค่อู้ใค่จ๋า ก็หื้อมาช่วงเวลาตี้บ่มีงาน อันนั้นได้อู้กั๋นเมิน ดูต่างอู้เนาะ ห่อข้าวมาก็ได้ ถ้าว่างก็จะได้อู้เมิน แต่ถ้าว่ามาต๋อนมีก๋านมีงานนี่ โอ้ อู้คนนั้นหน้อย คนนี้หน้อย เต้าอั้น บ่ได้อู้กั๋นเมิน บ่ได้อู้กั๋นดี แต่ก็เข้าใจ๋นะ ศรัทธาญาติโยมเขาก็เข้าใจ๋ ก็ต้องขออนุโมทนาตวย กิจกรรมก๋านงานก็ผ่านไปด้วยดี ผ่านไปเถิง 1 ปี๋ 15 ปี๋ละ ศรัทธาญาติโยมเนาะ โอ้ เวลาผ่านไป 15 ปี๋ โวยแต่เนอ เป๋นละอ่อนก็ใหญ่แล้วเนาะ เป๋นบ่าวเป๋นสาวแล้วนี่เนาะ ท่านผู้ฟังญาติโยม เอามาฟังสาระธรรมะกั๋น ช่วงก่อนนั้นเปิ้นมีก๋านฮับปริญญา โดยเฉพาะมหาวิทยาลัยสงฆ์ มหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย บ่าเดี่ยวบ่ใจ้มีก้าเฉพาะพระเณร ก็มีฆราวาสญาติโยมเฮียนตวย พระสงฆ์สามเณรก็ได้เฮียนตวย จาวบ้านฆราวาสก็ได้เฮียนตวย นะ มีก๋านฮ่ำเฮียนศึกษา แล้วเมื่อวันเสาร์วันอาทิตย์ตี้ผ่านมา วันตี้ 6 ตี้ 7 ตี้ 8 นี่เปิ้นก็มีก๋านซ้อมฮับปริญญา แล้วก็มีก๋านไปฮับจริง ไปฮับปริญญาตี้ปุ้น วังน้อย อยุธยา แล้วเดือนหน้านี่ก็ตางมหาวิทยาลัยเจียงใหม่ เปิ้นก็จะมีก๋านฮับปริญญาของบรรดาบัณฑิต มหาบัณฑิต ดุษฎีบัณฑิต ตรีโทเอก ปริญญาตรี ปริญญาโท ปริญญาเอก เดือนหน้า มกราคมปู้นนะ มหาวิทยาลัยเจียงใหม่ ก็ก่อนๆ นั้นก็มีหลายมหาวิทยาลัยตี้เปิ้นฮับกั๋น หลังจากมหาวิทยาลัยเจียงใหม่ มช. แล้วก็จะเป๋นราชภัฏอะเนาะ เปิ้นจะฮับปริญญา อู้เถิงปริญญา เฮาก็มาอู้เถิงเรื่องบัณฑิตนะ เปิ้นฮ้องว่าบัณฑิต เนี่ย บัณฑิตนี่มีสองประเภท บัณฑิตแบบจาวโลก กับบัณฑิตแบบพุทธศาสนา บัณฑิตแบบจาวโลกในเมืองเฮาบ้านเฮา ก็หมายเถิงคนตี้เข้าไปศึกษาฮ่ำเฮียนในมหาวิทยาลัย จ๋นจบหลักสูตรของมหาวิทยาลัยนั้นๆ ต๋ามความถนัดต๋ามสาขา แล้วก็ได้ฮับพระราชทานปริญญาบัตรจากพระหัตถ์ของพระเจ้าอยู่หัวก็ดี ผู้แทนพระองค์ก็ดี นะ ถ้าจากมหาวิทยาลัยตี้เป๋นเอกชน ก็จะได้ฮับผู้ตี้ได้ฮับปริญญากิตติมศักดิ์ อันนี้ฮ้องว่าบัณฑิตแบบจาวโลก ส่วนมากนี่ บัณฑิตแบบจาวโลกนี่ เป๋นผู้ตี้มีสติปัญญา มีความฮู้ มีความสามารถนักกว่าจาวบ้านธรรมดา แต่ก็มีบ่น้อยตี้บัณฑิต บางทีเฮาก็จั้งได้ยินข่าวเนาะ เฮียนมาจากเมืองนอกกา จบจากเมืองนอกกา ก็ออกนอกลู่นอกทาง ก๋ายเป๋นคนเสียคนวิกลจริตผิดปกติ บางทีก็สร้างความยุ่งยากใจ๋หื้อกับป้อแม่ก็มี สร้างความวุ่นวายหื้อกับสังคมอีกก็มี นะ ส่วนบัณฑิตต๋ามแบบพระพุทธศาสนานั้น พระพุทธศาสนาเปิ้นหมายเถิงเอาคนตี้ฮู้จักฝึกต๋น หมายเถิงว่าผู้ตี้ฝึกตั๋วเก่านั้นน่ะ เปิ้นได้จื้อว่าเป๋นบัณฑิต นะ อบรมตั๋วเอง ตั๋วเก่าตี้ฝึกดีแล้วเนี่ย อบรมดีแล้วเนี่ย เปิ้นฮ้องว่าบัณฑิต มีภาษิตรับรองไว้เหมือนกั๋น เป๋นตี้ก๋าติดของมหาวิทยาลัยเจียงใหม่ มีฮูปจ๊าง ชูคบเพลิง แสงสว่าง แล้วก็รอบวงกลม ต๋าประทับ ต๋าประจ๋ำมหาวิทยาลัย วงกลมนั่น ของ มช. นี่ มหาลัยเจียงใหม่นี่เปิ้นจะมีกำบาลีว่า อัตตานัง ธมยันติ บัณฑิตา มีความหมายว่าบัณฑิตย่อมฝึกตน เนี่ย คนตี้ตวยใจ๋ตั๋วเก่า เอาใจ๋ตั๋วเก่าว่า ได้จื้อว่าเป๋นคนหันแก่ตั๋ว เมื่อหันแก่ตั๋วแล้วก็บ่หันแก่คนอื่น คนตี้หันแก่ตั๋วนี่ชอบทำเรื่องตี้น่าเกลียดน่ากลัว นะ ชอบอู้เข้าข้างตั๋วเอง กึ๊ดแต่ประโยชน์ตั๋วเอง ฉะนั้นก๋านฝึกตั๋วเก่า ก๋านฝึกตั๋วเองหื้อเป๋นคนดี หื้อมีความเกยในก๋านเสียสละ สามัคคี มีเมตต๋าอดทน มีความซื่อสัตย์สุจริต ก็เป๋นเรื่องตี้เฮาควรจะฝึกนะ ศรัทธาญาติโยมตังหลาย บำเพ็ญก๋านปฏิบัติสมถกรรมฐาน วิปัสสนากรรมฐาน เป๋นเรื่องตี้ควรฝึกนะ ศรัทธาญาติโยม อันนี้เป๋นภาษิตตี้ปรากฏในต๋าวงกลม ต๋าวงกลมของมหาวิทยาลัยเจียงใหม่ อัตตานัง ธมยันติ บัณฑิตา นี่ ศรัทธาญาติโยม อยู่ในวงกลมฮูปจ๊างชูคบเพลิง มีแสงสว่างนะ ศรัทธาญาติโยม นอกจากฝึกตั๋วเองแล้วก็ต้องฮักษาตั๋วเก่านะ ฮักษาตั๋วเก่า คนเฮากู้คนนี่ฮักตั๋วยิ่งกว่าผู้อื่น แต่บางทีก็มีบางผู้บางคนบ่ฮู้จักฮักษาตั๋วเก่า ป่อยตั๋วจ๋นเสียนะ อยากหื้อตั๋วเองมีความสุข ก็ไปแอ่วไปกิ๋นไปเล่นปรนเปรอ โดยด้านต่างๆ อยากกิ๋นอยากแอ่ว อยากดื่มก็ดื่ม อยากกิ๋นก็กิ๋น บางทีกิ๋นลงไปดื่มลงไปก็ไปทำลายสุขภาพ บั่นทอนหื้อตั๋วเก่าอายุสั้น เสพยาเสพติด เที่ยวกลางคืน นี่ อันนี้เป๋นวิธีฮักษาตั๋วเก่าตี้บ่ถูกต้อง เป๋นก๋านทำลายตั๋วเองนะ เป๋นก๋านทำลายตั๋วเอง โดยตี้ตั๋วเองก็ฮู้ว่าจะต๋าจีวิตของตั๋วเองจะเป๋นอย่างใดนะ ใจ๋บ่เข้มแข็งปอนะ เมื่อใจ๋บ่เข้มแข็งปอก็จะสลัดออกไป บ่กล้าเลิก กั๋วว่าจะบ่มีความสุข บางทีก็ป่อยเลยต๋ามเลยนะ ป๋งว่า เออ ก็แค่ต๋าย เนี่ย โอ้ ลาต๋ามลามันก็ตึกต๋ายอะ เนี่ย แต่ก่อนจะต๋ายนะกะ โอ้ ได้ทำลายจิตใจ๋คนอื่นนะ ทำลายจิตใจ๋ป้อแม่ ทำลายจิตใจ๋วงศาคณาญาติ ทำลายผู้ตี้หวังดี มีใผเมตต๋าปราณีก็หาไม่ ศรัทธาญาติโยมนะ บางทีคนเหล่านี้ เวลาจะต๋ายก็ต๋ายบ่เหมือนมนุษย์มนา นะ บางทีก็ขอโต้ษเน่อ ไปต๋ายในห้องน้ำห้องส้วม เพราะว่าเสพยานักล้ำไป ไปต๋ายเพราะว่าจิตฟุ้งนะ วิกลจริต บางทีเฮาก็หันข่าวออกมาอยู่ตลอดนะ ศรัทธาญาติโยม น่าจะตัดใจ๋เลิกได้ แต่ใจ๋บ่เข้มแข็งปอ ก็เป๋นตี้น่าอินดู น่าสงสาร ฉะนั้นคนตี้ฮักตั๋วห่วงตั๋ว ก็ต้องระมัดระวังฮักษาตั๋ว บ่หื้อตั๋วเก่าไปตกเป๋นทาสของอบายมุข บ่หื้อตั๋วเก่าไปตกเป๋นทาสของยาเสพติด ยาเสพติดนี่ทำลายชีวิตของตั๋วเก่าบ่ปอ ทำลายคนอื่นแถม สร้างปัญหาหื้อกับสังคมแถม นะ ศรัทธาญาติโยม ยิ่งสภาพปัจจุบันก็จะต้องระมัดระวังนะ นะ ศรัทธาญาติโยม โภ เพราะคนหันแก่ตั๋วนี่หาความสุขใส่ตั๋วบนความเสียหายของคนอื่น บ่นึกเถิงศีลธรรม นะ ศรัทธาญาติโยม อันนี้โดนผีสิง นะ เปิ้นฮ้องว่าผีหกตั๋ว อบายมุขเนี่ย ศรัทธาญาติโยม นะ อันนั้นเมื่อบัณฑิต เมื่อเป๋นบัณฑิตก็ต้องฝึกตั๋วเอง ฝึกตั๋วเอง ปฏิบัติตั๋วเอง เมื่อฝึกตั๋วเองดีแล้วก็ต้องฮักษาตั๋วหื้อดี บรรดาสัตว์เดรัจฉานตังหลายตังปวงนี่ เฮาจะหันมีก้าจ๊างนะ ตี้ฉลาด จ๊างนี่ฮู้ภาษาคนโด แน่ ฮู้ความต้องก๋านของคน เฮาก็เลยฮ้องว่าจ๊างแสนฮู้ ตั๋วจ๊างนี่นะ เป๋นสัตว์ตี้ฉลาด คนโบราณเปิ้นก็เลยเอาจ๊างนั้นมาเป๋นพาหนะในก๋านทำยุทธสงคราม เวลาจ๊างติดลม ก็บ่มีมนุษย์คนไหนสามารถไปอุ้มจ๊างได้ บ่สามารถจะยกจ๊างขึ้นมาจากลมได้ เพราะว่ามนุษย์เฮาตั๋วน้อยเหลือจ๊าง จ๊างตั๋วใหญ่กว่ามนุษย์คนเฮาหลายเต้า น้ำหนักนักกว่าคนเฮาหลายเต้า จ๊างเวลามันติดลมนี่ มันสามารถถอนตั๋วเก่าออกจากลมได้ตั๋วมันเอง แต่มนุษย์คนเฮานี่ ถ้าถลำลงไปในเรื่องของอบายมุข ถ้าถลำตั๋วลงไปในเรื่องของสิ่งเสพติดอบายมุข ลมติดเหล้า ลมติดก๋านพนัน ลมติดยาบ้า ติดเฮโรอีน ติดฝิ่นกัญชา อันนี้ถอนตั๋วยาก นอกจากถอนตั๋วยากแล้วก็มันติดแล้วมันก็บ่อยากจะถอนออกมา นอกจากบ่อยากจะถอนออกมาก็ซ้ำไปยินดีเนาะ ซ้ำไปยินดีในลมนั้นนะ คนอื่นเปิ้นปะเปิ้นปบหันก็อินดู ใค่จ้วยหื้อป๊น ศรัทธาญาติโยม กลับหันว่าเปิ้นเป๋นศัตรู๋ไปเหีย บางทีเปิ้นมาบอกมาเตือนมากล่าวว่า ลูกหลานเน่อ ระมัดระวัง เป๋นอย่างอั้นอย่างอี้นะ บ่าเดี่ยวนี้หื้อระมัดระวังดูแล ลูกฉันเป๋นคนดี เนี่ย บ่มี เนี่ย ศรัทธาญาติโยม ก๋ายเป๋นว่าผิดใจ๋ ก๋ายเป๋นว่าบ่ถูกใจ๋คนตี้เปิ้นหวังดีนั่นไปเหีย นี่ เป๋นอย่างอี้ไป ฉะนั้นกึ๊ดกั๋นไปคนละตี้ละตาง ถ้าเทียบกับจ๊างแล้ว คนเฮายังสู้จ๊างบ่ได้ ศรัทธาญาติโยม เปิ้นเถิงบอกว่า จงถอนตนขึ้นจากลม เหมือนจ๊างติดลม ถอนตนหื้อขึ้นได้ฉันใด ทีนี้เฮานึกว่า จ๊างเนี่ย เวลามันติดลม มันก็ยังฮู้ มันก็ยังพยายามจ้วยเหลือตั๋วมันเอง ถอนตั๋วมันจากลม น่ะ อย่างคนเฮาเป๋นมนุษย์นี่ เฮาฉลาดกว่าจ๊าง ได้รับก๋านศึกษา ได้มีความฮู้ เฮามีความฮู้ มีความสามารถกว่าจ๊าง เนี่ยอย่างเฮาบ่เฮ่งถอนจากลมอบาย อบายมุขนี่ ปากตางแห่งความเสื่อมนี่ จะไปยินดียินได้ในลมนั้นน่ะ มันทำหื้อเฮาเสียเวลา ทำหื้อเฮาต๋ายทั้งเป๋น นี่ ศรัทธาญาติโยม นะ อันนั้น ใค่ใจ๋เฮ่ง ประพฤติปฏิบัติ เตือนตน เตือนตนเอง คนเฮานี่ จั้งบ่อดทนต่อกำคนอื่นเตื๋อน จั้งบ่มีความอดทนนะ ศรัทธาญาติโยม แล้วบางทีคนตี้เปิ้นมีเมตต๋า คนตี้เปิ้นมีเมตต๋าเนี่ย เปิ้นก็อดบ่ได้ตี้หันคนอื่นทำผิด ก็บอกก็เตื๋อน ถ้าคนนั้นเป๋นคนตี้เฮาปอจะเตื๋อนได้นะ เฮาก็จะต้องเฮ่งเข้าไปตักเตื๋อน เฮาก็จะต้องเฮ่งบอกกล่าว แต่ถ้าหากตั๋วของเฮาไปทำผิด บางทีก็จะอดบ่ได้ บางทีก็เข้าข้างตั๋วเองว่าบ่เป๋นหยัง มีใผฮู้ บ่มีใผหัน บ่เป๋นหยัง หรือถ้ามีคนฮู้คนหัน ก็มักจะมีกำอู้ว่า บ่เป๋นหยังก้า เตื้อเดียวบ่ดาย ครั้งแรกบ่ดาย เนี่ย แล้วก็หื้ออภัยตั๋วเองอยู่หั้นน่ะ ตั๋วเองทำผิดน่ะ แต่ถ้าคนอื่นทำผิดนี่ยากจะหื้ออภัย เปิ้นมาขอโต้ษอย่างใดก็ดาย ตึงบ่ยอม ตึงหื้ออภัย ตี้ตั๋วเองทำผิดนี่น่ะ นะ ยกโต้ษหื้ออภัยตั๋วเอง คนเฮานี่มักจะหื้ออภัยแก่ตั๋วเองอยู่เสมอ เข้าข้างตั๋วเองอยู่เสมอ แต่บ่ยอมหื้ออภัยคนอื่น นักปราชญ์บัณฑิตต้านตังหลายเปิ้นก็เลยบอกว่า จะหื้ออภัยแก่ผู้อื่น แต่อย่าหื้ออภัยแก่ตั๋วเอง อัตตนา โจทยันตานัง อัตตนา โจทยัตตานัง จงเตือนตนด้วยตนเอง เตือนตนด้วยตนเอง ถ้าฮู้ว่าตั๋วเองทำผิด กึ๊ดผิด จะไปรอหื้อคนอื่นมาเตือน เพราะบางทีคนอื่นนี่อาจจะกึ๊ดว่าธุระบ่ใจ้ อาจจะเก๋งอกเก๋งใจ๋ หรือบางทีอาจจะหมั่นไส้เฮาก็ได้นะ ใค่หื้อเฮาถลำลึก ใค่หื้อเฮาทำผิดนะ ถลำผิดไปเรื่อยๆ แล้วก็เอาไว้สมน้ำหน้าภายหลัง เพราะบ่มีใผในโลกตี้จะฮักเฮา หวังดีต่อเฮาเหมือนตั๋วเฮา ฉะนั้นถ้าฮักตั๋ว อินดูตั๋ว ก็ฮีบตักเตือนตั๋วเอง แน่ จงเตือนตนด้วยตนเองให้พ้นผิด ตนเตือนจิตของตนบ่ได้ ใผจะเตือน น่ะ มันเป๋นอย่างอี้ บางทีมีคนหวังดีปรารถนาดีกับเฮา เขามาบอกมาเตือนเฮา เฮาอาจจะบ่ชอบ อาจจะกึ๊ดว่า เออ เขามาดูถูกเฮาลูนี่ เขาเข้าใจ๋ผิด ถ้าว่าเป๋นอย่างอี้ เฮาบ่ผิด บางทีก็กึ๊ดคนละมุมนะ ฉะนั้นถ้าว่าเฮาหวังความเจริญก้าวหน้า หวังความถูกต้องหื้อกับตั๋วเอง เฮาต้องกล้าเตือนตั๋วเอง ว่ากล่าวตั๋วเอง นะ ศรัทธาญาติโยม เอาความเกียดความโขดนั้นไว้ในใจ๋ นะ ศรัทธาญาติโยม เอาขุ่นไว้ใน เอาใสไว้นอก นะ ท่านผู้ฟัง คนเฮาเวลาปกตินี่ คนเฮากู้คนนี่ต้องก๋านความม่วนใจ๋ เฮาทุกคนต้องก๋านความสุขใจ๋ ต้องก๋านความม่วนใจ๋ ต้องก๋านความสบายใจ๋ แต่เหตุใดเฮาต้องก๋านความสบายใจ๋ และเฮาชอบเก็บเอาเรื่องบ่เป๋นเรื่องมาใส่ไว้ในใจ๋ อารมณ์ใดตี้ทำหื้อใจ๋เฮาเศร้าหมอง ชอบเอาอารมณ์นั้นมาหมักมาดองไว้ในใจ๋ ก็เลยทำหื้อจิตใจ๋เศร้าหมองขุ่นมัว อารมณ์บูด อารมณ์เน่า หัวเสียทั้งวัน นะ ท่านผู้ฟังญาติโยม วิธีตักตวงเอาความสุขใจ๋ ความสบายใจ๋มาใส่ตั๋ว โดยบ่ต้องลงทุนเสียเงินเสียทองแม้แต่บาทเดียว บ่ต้องออกนอกบ้านไปแสวงหาความสุขตี้ไหน หื้อเสียก้าน้ำมัน เพียงแต่ว่าเฮาปรับใจ๋ของเฮา ลืมความหม่นหมอง เรื่องใดอารมณ์ใดตี้กึ๊ดไปแล้ว มันบ่สบายใจ๋ ก็จะไปกึ๊ดมันนะ ปรับใจ๋ เปลี่ยนอารมณ์ หื้อใจ๋มันร่าเริงบันเทิงเนาะ หื้อใจ๋ของเฮาเกิดปีติในบุญในกุศล อายุของคนเฮานี่ มันมีใผเถิง 100 สักคนนะ ญาติโยม เนี่ยหยังจะต้องไปเสียเวลากับเรื่องเก่าๆ เนี่ยหยังไปเสียเวลากับเรื่องตี้ผ่านไปแล้ว ไปเสียเวลากับความกังวลใจ๋ กับเรื่องตี้ยังบ่เกิดขึ้น จะมีประโยชน์อะหยัง ฉะนั้นญาติโยม เฮาควรจะปากั๋นมาลืมความผิดพลาด ลืมความบกพร่องของตนนะ เลิกกังวลใจ๋กับเรื่องตี้ยังบ่เกิดขึ้น มาเริ่มต้นกั๋นแถมใหม่หื้อสดใสนะ หื้ออภัยกับทุกคนตี้ทำผิดพลาด มีความปรารถนาดีต่อผู้อื่น เหมือนเมตต๋าปรารถนาดีต่อตั๋วเนี่ยนะ นึกว่า บ่มีใผอยากทำชั่ว บ่มีใผอยากได้ชั่ว ทุกคนอยากทำดี ทุกคนอยากได้ความดี ทุกคนควรหยิบยื่นความดีหื้อกั๋นและกั๋น เลิกห้ำหั่นประหัตประหารกั๋น เลิกมองกั๋นในแง่ฮ้าย ถ้าเฮามองคนอื่นในแง่ฮ้าย มันหมายเถิงใจ๋เฮาเพ่นเน่อ ถ้าเฮามองคนอื่น เอ้ย มันตึงอย่างอั้นน่ะ มันตึงเป๋นอย่างเอี้ย มันตึงเนี่ย อันว่ามันตึงอย่างอั้นน่ะ ใจ๋ตั๋วเก่าน่ะ มันเป๋นอย่างอั้น บางทีเปิ้นบ่เป๋นอย่างอั้น ใจ๋เปิ้นประเสริฐกว่า ใจ๋เฮาขุ่นมัว เฮาไปมองเขาไปแง่ฮ้าย เนี่ย เสียเปิ้นบ่เป๋นอย่างอั้นเนี่ยจะใด เฮาเสียเวลาประจัดนัก นะ ถ้าเผื่อมีใผมาล่วงเกินเฮาพ่องลอ นั้นเป๋นอย่างใด บางทีตกต๋าเปิ้นนี่ โอ้ เป๋นดีใค่หัว ตกต๋าตั๋วก็เป๋นดีใค่ไห้ ศรัทธาญาติโยมเนาะ ท่านผู้ฟังญาติโยม เฮาเกยลืมก่อ ลืมอย่างอื่นก็มีลืมนะ ลืมนั่นลืมนี่ บางทีลืมกิ๋นยา กิ๋นข้าวแล้วหมอบอกว่า ยาหลังอาหารก็ดี ยาก่อนอาหารก็ดี บางทีเฮาลืม เนี่ย เฮาเกยได้ยินกำว่าคนขี้ลืมก่อ เฮ้อ เฮาก็ขี้ลืมเหมือนกั๋น บางทีหลงๆ ลืมๆ มันก็ต้องเกิดกับกู้คนอะนะ มันจะเริ่มต้นกั๋นด้วยเรื่องของก๋านลืมข้าวลืมของ บางทีของใจ๊ประจ๋ำอะ อาตมาก็จั้งลืมอะ ลืมแว่นต๋าเยียะ บางทีมันก็ก้างอยู่บนหัวนี่แต๊ๆ เฮาก็ลืมเหีย ไปเซาะหาจัดเมิน บางทีเอาของใจ๊อันนี้วางไว้ตรงนี้ ก็เดี๋ยวจะปิ๊กมาเอา เบี่ยงเบนใจ๋ไปตังอื่นเหีย ลืมไปเหีย เนี่ย ลืมแว่นต๋า นาฬิกา กุญแจ นึกจั่งใดก็บ่ออก ลืมปิดน้ำ ลืมปิดไฟ ลืมปิดทีวี ฮะ ยิ่งคนเฒ่าคนแก่อายุนักๆ นี่นะ ลืมว่ากิ๋นยาไปแล้วก็หา เนี่ย บางคนหนักไปกว่านั้น ลืมกิ๋นข้าว ลืมไปว่า เอ๊ะ เฮากิ๋นข้าวหรือยัง เฮากิ๋นข้าวตอนละกา เยียะ บางทีอะ เมนูอะหยังกา ก็ลืมไปเหีย เอาง่ายๆ ตะวาเมื่อเจ๊ากิ๋นข้าวกับหยัง ลืมนะ เฮากิ๋นหยังพ่องนะ ตะวาเมื่อเจ๊า ญาติโยม ถือว่ามันเป๋นเรื่องธรรมดา ใผๆ ก็ลืมตังนั้นเนาะ ศรัทธาญาติโยม แต่บางคนนี่ลืมเกินไป บ่ใจ้จะลืมปิดน้ำปิดไฟ บ่ใจ้จะลืมข้าวลืมของ แต่บางคนลืม ลืมแต่เนิน ลืมป้อ ลืมแม่ ลืมปี้ ลืมน้อง ลืมญาติสนิทมิตรสหาย ลืมกระทั่งลืมลูกลืมเมียตั๋วเก่า นะ เนี่ย แอ่วสำมะเลเทเมา ลืมตางเข้าบ้าน นี่มีเหมือนกั๋นลอ ศรัทธาญาติโยม โอ้ ลืมหมด อันนี้เปิ้นฮ้องว่าลืมตั๋ว นี่ คนเฮาถ้าได้ลืมตั๋วก็หมดตั๋วนะ ญาติโยม คนตี้ลืมตั๋ว ลืมไปว่าตั๋วเก่าเป๋นใผ มาจากไหน ก่ำลังทำอะหยังต่อไป จะเป๋นอย่างใด บางทีมันนึกบ่ออก คนตุ๊ก ถ้ามีเงินเข้าน้อยก็ลืมอะ บ่เมินบ่นานก็หมดตั๋ว เนี่ย ศรัทธาญาติโยม อันนี้คนเฮาบางทีบ่เกยมียศ บ่เกยมียศ บ่กองได้ยศก็ลืมตั๋วละ เนี่ย บ้ายศบ้าอำนาจ นี่ บ่เมินบ่นานมันก็เสื่อมยศ เมื่อเสื่อมยศก็เสียผู้เสียคนไป นะ บุคคลบ่ควรลืมตั๋ว นะ ศรัทธาญาติโยม เพราะนั้นเฮาต้องพิจารณา พิจารณา เฮาทุกคนก็แค่ธาตุสี่ขันธ์ห้า เนาะ มันบ่มีหยังหรอก ใผจะไปสำคัญตั๋วเก่าอย่างใด มันก็ธาตุสี่ขันธ์ห้า นะ ธาตุสี่ขันธ์ห้า อายตนะหกนะ มันไปมีหยัง คนเฮามันก็เตื้อเยียะ ดินน้ำลมไฟ เนาะ อ้าว ผ่อเวลาบ่าเดี่ยวนี้ 3 โมง 48 ฟังนิทานเนี่ยสักเรื่องแล้วก็จะพัก เป๋นนิทานธรรมะ เรื่องแมว ใผมีแมว แมวเลี้ยงกา แมวจร แมวพเนจรกา แมวเลี้ยงกา ฟังนิทานเรื่องแมวแล้วก็เดี๋ยวพัก ดื่มน้ำสักกำ แล้วก็ปิ๊กมาอู้กั๋นแถมในชั่วโมงตี้สอง ก๋าละครั้งนึ่ง เมินเต้าใดบ่ฮู้ มีแมวตั๋วนึ่ง แมวเปิ้นฮ้องแมวเหมียว แมวตั๋วนึ่งนี่ ใจ๊ชีวิตอยู่บ้านหลังน้อยๆ เงียบๆ เรียบง่าย บ่วุ่นวายกับใผ วันทั้งวันแมวเหมียวตั๋วนี้ก็นอนเล่นอยู่ในบ้านพ่อง แดดอ่อนๆ ก็ออกไปตากแดดอุ่นพ่อง หรือบ่าอั้นก็เตียวแอ่วไปต๋ามต้งต๋ามบ้านต๋ามใจ๋ของมันปรารถนา แมวตั๋วนี้ก็มีชีวิตอิสระอย่างสงบสุข ผิดกับเจ้านายผู้เลี้ยงมัน แต่ละวันนี้วุ่นวายตึงก๋ายตึงใจ๋ บ่เว้นแต่ละวัน บ่เกยหยุด เจ้านายของแมวนี่ เป๋นแม่มดสาว วัย 30 ป๋าย ชอบทำนั่นทำนี่ บ่อยู่นิ่ง บ่ว่าจะมีเรื่องอะหยังเกิดขึ้นในละแวกบ้าน เจ้านายของแมวนี่ก็จะขี่ไม้กวาด นะ เข้าไปมีส่วนร่วม ไปฮู้ไปหันกับผู้คนเสมอ แมวตั๋วนี้เกยลุกขึ้นมานั่งผ่อเหตุก๋ารณ์ต่างๆ อยู่เหมือนกั๋น แต่มันก็ได้ก้านั่งอยู่เฉยๆ บ่เข้าไปฮู้สึกนึกกึ๊ด บ่เข้าไปเป๋นส่วนนึ่งส่วนใดกับเหตุก๋ารณ์เหล่านั้น ผ่อแล้วก็แล้ว ปกก็งกหัวมาผ่อ มับมามับ แล้วก็หลับต่อ สบายใจ๋ไร้ปัญหา ผิดกับเจ้านายเจ้าของมัน ตี้เมื่อมีเรื่องอะหยังก็มักจะไปฮู้เหตุก๋ารณ์นะ ไปมีส่วนร่วม อะหยังก็ต๋ามตี้เธอเข้าไปมีส่วนร่วมน่ะ จะเก็บเอามาคิด กึ๊ดเป๋นตุ๊เป๋นตะ เหมือนว่าเหตุก๋ารณ์หมู่นี้เป๋นเรื่องตี้เกิดขึ้นกับตั๋วเธอเอง ทำหื้อเจ้าของแมวนี่วุ่นวายใจ๋ตุ๊กใจ๋ เถิงขั้นกิ๋นบ่ได้นอนบ่หลับ ก็จะต้องไปเจิญผู้เชี่ยวชาญมาฮักษา คุณหมอผู้เชี่ยวชาญตี้มาฮักษาเจ้าของแมวนี่คนแรก เป๋นหมอคนเก่ง หมอก็ตรวจอาก๋ารของแม่มด วัดไข้แล้วก็จ่ายยา เนี่ย มีจื้อแปลกๆ หื้อแม่มด ยาตี้หมอหื้อนี่ จื้อว่ายาพาราเซตามอล พาราเซตามอล แม่มดหันจื้อยาแล้วก็ทบทวนจื้อยา อ่านไปอ่านมาก็ซ้ำตุ๊กใจ๋ไปใหญ่ เนี่ย พาราเซตามอลเท่ง เซตมอลเท่งเลย ยิ่งกึ๊ดก็ยิ่งเจ็บหัว โอ้ หมอคนนี้เอายาพาราเซตามอลเท่ง เอามาหื้อเฮากิ๋น เดี๋ยวว่าจะหายซ้ำเจ็บหัวไปใหญ่ อาก๋ารเจ็บหัวก็ยังบ่ยอมหาย ผิดกับแมว ตี้ฟังจื้อยาก็ฟังผ่านๆ บ่เข้าไปใส่ใจ๋ในจื้อยา ฟังแล้วก็ผ่านๆ ไป มันก็เลยนอนหลับสบาย เมื่อเจ้าของแมวกิ๋นยาแต่บ่หาย ก็เลยร้องขอหื้อผู้เชี่ยวชาญคนตี้สองเข้ามาจ้วย ผู้เชี่ยวชาญคนตี้สองนี่ เป๋นหมอจอมเวทมนตร์ สายมู หมอสายมู ก็มาตรวจอาก๋ารของเจ้าของแมวนี่ก็ร่ายคาถาใส่ เป่าพวะ เป่าใส่กระหม่อม เป่าใส่หัวของเจ้าของแมว ป้อหมอนี่ก็ร่ายคาถา กระยุ่มกระยำ ขมุมขมำ คุกคุกคิกคิก กุบกุบกับกับ นี่เหรอ คาถาของหมอนี่นะ กำหยังบ่ฮู้เนาะ แม่มดฟังไปฟังมา โอ้ ยิ่งฟังป้อหมอร่ายคาถาก็ยิ่ง โอ้ ปวดหัว ยุ่งหัว ผิดกับแมวตี้ฟังคาถา แต่บ่เข้าใจ๋ บ่เข้าไปมีส่วนร่วม ฟังแล้ว ผ่อแล้วก็ก้นหัวนอนต่อ นี่ เมื่อก๋านร่ายคาถาของป้อหมอหมดไปเสี้ยงไป เจ้าของแมวนี่ก็ยังบ่หายเตื้อ ก็ร้องขอผู้เชี่ยวชาญคนตี้สามมาฮักษา ซอหาแต๊เน่อ เจ้าของแมวนี่ประกาศเซาะหาผู้เชี่ยวชาญมาฮักษา ก็ประกาศไปจัดเมิน บ่มีใผจะซักฮักษา สามารถฮักษาเจ้าของแมวนี่ได้ สุดท้ายเจ้าของแมวนี่ก็เปลยขึ้นมาเบาๆ ทั้งๆ ตี้ยังหลับต๋าอยู่ เปลยขึ้นมาว่า นายจ๊ะนายจ๋า เวลามีอะหยังเกิดขึ้น นายก็แค่ฮู้ห่างๆ ฮู้สักแต่ว่าฮู้ หันสักแต่ว่าหัน แต่อย่าเข้าไปเป๋น เรื่องวุ่นวายก็มีอยู่ ปล่อยหื้อมันอยู่ตรงนั้น บ่ต้องเข้าไปมีส่วนร่วมอันเรื่องอันใด ฮู้สักแต่ว่าฮู้ หันสักแต่ว่าหัน อันนี้แมว แมวอู้กับเจ้าของมันนะ อันนี้เป๋นธรรมะ ศรัทธาญาติโยม นะ เจ้าของแมวนี่ฟังไปก็ โอ้ อันเนี้ยฮู้เคล็ดลับอย่างดี พิจารณาต๋ามตี้แมวว่า นับจากนั้นเป๋นต้นมา เจ้าของแมวก็ได้รับธรรมะจากแมว หลับเป๋นสุข ตื่นเป๋นสุข สบายใจ๋ ปลอดโปร่งโล่งเบา บ่เกยตุ๊กข์ใจ๋ แล้วก็นอนหลับสบาย นี่ศรัทธาญาติโยม อะหยังก็จ้าง เรื่องอะหยังก็จ้าง สักแต่ว่ามี สักแต่ว่าเป๋น อันเกิดขึ้นก็ปล่อยหื้อมันเกิดขึ้นไป อี้เนาะ เอ้า ผ่อเวลาแล้วก็เอาเต้าอี้เนาะ ญาติโยม ค้างแถม 4 นาที เดี๋ยวจะมาเล่านิทานเน่อ ช่วงตี้สองนี่จะเป๋นนิทานอย่างเดียวอะ สักสองสามเรื่องก็คงจะจบปอดีกับเวลาเนาะ เป๋นนิทานธรรมะ เอามาเล่าหื้อฟัง ต๋อนนี้ขออนุญาตได้พักเต้าอี้ก่อน ฟั่งไหลหนีไปไหนเตื้อเน่อ ขออนุโมทนา เจริญพร ต้องรีบสะสางงานค้างให้เสร็จเร็วพลัน มีกำลังใจเติมไฟไม่ท้อสักงาน เพียงอดและทนเท่านั้น สร้างฝันเป็นจริงยิ่งใหญ่ มีใจอดทนไม่บ่นไม่ร้อง ธุระมากมายก่ายกอง เป็นทำนองของคนแพ้พ่าย อย่าหมดปัญญา เมื่อเจอปัญหาใดๆ สร้างเนื้อสร้างตัวจนได้ หากใครมีใจอดทน สู้อย่างมีพลัง กราบวิงวอนไหว้พระขอพรสิ่งศักดิ์สิทธิ์ ไม่เท่าดำเนินชีวิต พิชิตตัวเองยิ่งเฮงสมหวัง อย่าได้ดูหมิ่นสายวาริน เหนื่อยไหลไม่ฟัง เวลาไม่กลับหลัง เสียโอกาสมา อุรามองเศร้า สายวารินวันนี้ไม่คืนย้อนมา เป็นอนิจจังอนัตตา กฎธรรมดาซื่อตรงคงที่ คืนวันพลันผ่าน เดือนต้องเคลื่อนไปเป็นปี หมั่นขยันวันนี้ เวลาวารีไม่มีคอยใคร สายวารินวันนี้ไม่คืนย้อนมา เป็นอนิจจังอนัตตา กฎธรรมดาซื่อตรงคงที่ คืนวันพลันผ่าน เดือนต้องเคลื่อนไปเป็นปี หมั่นขยันวันนี้ เวลาวารีไม่มีคอยใคร เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างง่ายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ พระสูตรประกาศสอน มีกุญชร โททนเสน่ห์ สำคัญหมายในการ วรชาติ จีวรวาย มาลายสิ่งทั้งอินทรีย์ สถิตทั่วในชั่วนี้ ดังไว้ในโลกา เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างง่ายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น กังวลถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ ขณะนี้ท่านกำลังฮับฟังรายก๋านสาระธรรมยามแลง เข้าสู่ช่วงตี้สอง เวลา 16 นาฬิกา 7 นาที 4 โมงกับ 7 นาที รายก๋านสาระธรรมยามแลง ดำเนินรายก๋านโดยอาตมาภาพพระครูอภิวัฒนวิกรม วัดปากตางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ เป๋นผู้ฮับผิดชอบดำเนินรายก๋าน อยู่ตวยกั๋นผ่านไป 1 ชั่วโมง วันนี้อาตมาภาพมาทำหน้าตี้แตนท่านมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต ซึ่งตี้วัดบรรพตสถิตนั้น กระแสไฟฟ้าดับ แถมอย่างนึ่งท่านก็อยู่ในช่วงของก๋านเตรียมงาน ตี้จะมีงานปอยหลวง ตี้วัดบรรพตสถิต ในวันตี้ 26 27 28 เดือนธันวาคม สำหรับครูบาอาจ๋ารย์เครือข่ายคลื่นสีขาวเฮานี่ เฮาจะปากั๋นไปวันตี้ 25 เน่อ วันตี้ 25 ธันวา เป๋นวันปุ๊ดพอดี วันตี้ 25 นั้นนะ ก็ได้ปรึกษาครูบาอาจ๋ารย์หลายต๋นแล้วว่า งานเปิ้นมีวันตี้ 26 ถ้าเฮาไปสูนเปิ้น ไปกวนงานเปิ้นก็จะลำบากใจ๋กับเจ้าภาพในก๋านดูแลในก๋านต้อนฮับ แขกตังปุ้นก็ดีผ่อ แขกตังเพก็ดีอู้ กั๋วบ่สะดวกใจ๋ แถมอย่างนึ่งหมู่เฮาตังหลาย ถ้าไปค้อนกั๋นวันเดียวนี่ก็มันคนนักคนหลายเนาะ อันนั้นก็อาตมาภาพก็มาพิจารณา แล้วก็ปรึกษาครูบาอาจ๋ารย์แล้ว เฮาก็จะไปตานเป๋นเฉพาะ เป๋นเอกเทศน์เฉพาะพระนักเผยแผ่เครือข่ายคลื่นสีขาว พร้อมกับศรัทธาญาติโยมเฮาเน่อ วันตี้ 25 เวลาต๋อนบ่าย ถ้าใผสะดวกไปเมื่อเจ๊า บางท่านว่า โอ้ ไปต๋อนบ่าย มันลำบากกับก๋านเดินทาง ขอไปเมื่อเจ๊าก็ได้ ไปอยู่ปุ้นถ้า แต่อาตมาเขานัดกั๋นไว้ว่าเวลา 2 โมง บ่าย 2 โมงก่อน ตี้เฮาจะได้ตานกั๋น บ่เกิน 3 โมง เพราะว่าวันตี้ 25 นั้น ตี้ดอยหล่อนี่ก็เปิ้นก็มีก๋านประชุมคณะสงฆ์ อาตมาก็จะอยู่ตี้ประชุมเหียสักกำสักบึดสักเมื่อ แล้วก็จะลวดไปงานนะ ศรัทธาญาติโยม ก็งานก็บ่ว่าในวสาออกวสาก็มีนักหลายมีถี่อยู่เนาะ นะ ศรัทธาญาติโยม บางทีก็มีกิจกรรม กิจกรรมตี้จะได้เยียะได้ทำกั๋น มันก็มีอยู่ตลอดอะเนาะ ญาติโยม เอามาปะกั๋นแล้วในช่วงตี้สองนี้ก็จะได้นำเสนอสาระธรรมะนะ สาระธรรมะเหียน้อย แล้วก็จะมาเล่านิทานหื้อศรัทธาญาติโยมตังหลายได้ฟัง แต่กี้ตี้สถานีวิทยุสงฆ์นครลำปางของ มจร นี่หลุดไปกำ กระแสไฟฟ้าขัดข้อง เจ้าหน้าตี้ฝ่ายเทคนิค ฝ่ายรายก๋านเปิ้นได้เชื่อมสัญญาณหื้อแล้ว ก็ขอบคุณในความเอาใจ๋ใส่ดูแลสถานี ในก๋านดูแลผู้ฟังเนาะ ศรัทธาญาติโยม ท่านผู้ฟังตังหลาย ก็จะได้นำเสนอธรรมะเรื่องความประมาทเหียก่อน แล้วก้อยมาเล่านิทาน เวลาเหลือสักประมาณ 20 นาทีสุดท้าย ก็ก้อยหื้อศรัทธาญาติโยมตังหลายได้โทรมา ใผจะอู้จะจ๋าจะโทรศัพท์เข้ามา ก็หลังจากตี้อู้ธรรมะ หลังจากตี้ได้บรรยายไปแล้วก่อนเนาะ ใผจะอู้จะจ๋าก็ก้อยมาว่ากั๋นนะ ความประมาทคือความขาดสติ เนี่ย มะทะ แปลว่าเมาเนาะ ประมาทคือความมัวเมานะกะ แล้วก็ปะ ปะบวกมะทะ ถ้าเอามาต่อกั๋นก็ฮ้องว่าปะมาทะ ปะมาทะ กำเมืองว่า ปะมาทะ ปะมาทะคือความประมาท ความเมาทั่ว ความมัวเมาเนาะ คนตี้มัวเมาก็คือคนตี้ขาดสติ สตินี่แปลว่าความระลึกได้ ก่อนจะทำ ก่อนจะอู้ ก่อนจะคิด ก็จะต้องมีสติ ต้องนึกได้ก่อนว่าจะเยียะอะหยัง ทำอะหยัง จะอู้อะหยัง จะกึ๊ดอะหยัง ในขณะตี้ก๋ำลังทำ ขณะตี้ก๋ำลังอู้ ขณะตี้ก๋ำลังคิดเนาะ ก็ต้องมีสติ มีสัมปชัญญะ คือก๋านฮู้ตั๋ว ฮู้ตั๋วว่าก๋ำลังทำอะหยัง ก๋ำลังอู้อะหยัง คนตี้มีสติสัมปชัญญะอยู่กับตั๋วตลอด แน่ คนตี้เปิ้นมีสติอยู่กับตั๋วตลอดเวลาเนี่ย เปิ้นจะคิดจะอู้จะทำอะหยังนี่ มันบ่ล้ำผิด เนี่ย เพราะว่าเปิ้นมีสติอยู่กับตั๋ว แต่ถ้าขาดสติ ขาดสัมปชัญญะ ก็จะคิดผิด อู้ผิด ทำผิด เพราะขาดสติ ขาดสัมปชัญญะ นะ อุบัติเหตุตี้เกิดขึ้นตึงวันตึงวัน บ่ว่ารถจนรถ รถจนคน นะ คนจนรถนี่ มีข่าวอะหยังออกมานี่ เกิดจากความประมาททั้งนั้น คนตี้บางทีตั้งเนื้อตั้งตั๋วได้แล้ว เป๋นหลักเป๋นฐาน เป๋นฝั่งเป๋นฝาแล้ว เป๋นคนล้มละลาย สิ้นเนื้อประดาตั๋วไป ก็เพราะว่าเป๋นคนประมาทะ ประมาทะ หรือว่าเป๋นคนประมาท คนได้ยศมียศ แล้วก็เสื่อมยศ ก็เพราะว่าประมาท นะ คนตี้ยังมีชีวิตอยู่ ถ้าตั้งตั๋วอยู่ในความประมาท ก็เหมือนกับคนตี้ต๋ายแล้ว เปิ้นว่า คนประมาทเหมือนคนตี้ต๋ายแล้ว คือต๋ายทั้งเป๋น ส่วนคนตี้บ่ประมาท แม้ต๋ายก็เหมือนบ่ต๋าย คนบ่ประมาทย่อมบ่ต๋าย อาศัยเหตุนี้เนี่ย ก็จะต้องฮักษาความบ่ประมาทหื้อเหมือนเป๋นทรัพย์อันประเสริฐเนาะ ตั้งอยู่ในความไม่ประมาท แน่ ความบ่ประมาทนี่เป๋นคุณธรรมตี้ประเสริฐ เป๋นยอดนะ เป๋นยอด ก่อนตี้พระพุทธเจ้าเปิ้นจะเสด็จดับขันธ์ปรินิพพาน พระองค์ก็ยังเตือนภิกษุตังหลายเหมือนกั๋นนะ ภิกษุตังหลาย เธอตังหลายจงยังความไม่ประมาทหื้อเถิงพร้อม เปิ้นว่าอี้ ท่านผู้ฟัง เฮามีความบ่ประมาท เป๋นคุณค่าของคนเฮา รถยนต์เหมือนกั๋น แต่มันบ่เหมือนกั๋น บางคันราคา 40,000 50,000 บางคันราคา 400,000 500,000 600,000 700,000 เป๋นล้าน เพราะอะหยัง ราคาต่างกั๋น ก็เพราะว่าคุณภาพมันต่างกั๋น คุณภาพดี ราคาก็แปง คุณภาพด้อย ราคาก็น้อย โทรศัพท์ก็เหมือนกั๋น วิทยุก็เหมือนกั๋น ของใจ๊ก็เหมือนกั๋นลู ถ้าคุณภาพมันน้อยนี่ ใจ๊บ่เมินนะ เฮ้อ ลองเฮาไปซื้อมาเต๊อะ ของตี้มันยี่ห้อบ่ค่อยดีเต้าใดเนี่ย ใจ๊เมินก็เดี๋ยวก็ลุ ลุบ่ปอ เออ เสียเวลา เสี้ยงสตางค์ไปแถม ซื้อหมอก 100 200 เอามาใจ๊ เดือนสองเดือนลุ ถ้าเป๋นปันขึ้นไปก็ดีไปกำ นี่ เพราะเหตุมันราคาต่างกั๋น คุณภาพมันก็เลยต่าง ประสิทธิภาพมันก็เลยต่างกั๋น คุณภาพดีมันก็แปง คุณภาพบ่ดีราคามันก็น้อยนะ คนเฮาก็เหมือนกั๋นเนาะ ศรัทธาญาติโยม เกิดมาเป๋นคนก็เหมือนกั๋น แต่มันบ่เหมือนกั๋น บางคนเกิดมามีสติปัญญา มีความสามารถ บางคนเกิดมาก็บ่มีความฮู้ความสามารถอะหยัง บางคนเกิดมานี่ โอ้ สุขภาพพลานามัยสมบูรณ์แข็งแรง บ่มีโรคภัยไข้เจ็บอะหยังมาเบียดเบียน บางคนเกิดมานี่อ่อนแอ เจ็บป่วยตลอดเวลา โรคภัยไข้เจ็บมาเบียดเบียน บางคนเกิดมามีรูปร่างสง่างามสมส่วน เป๋นคนสวยคนหล่อ เนี่ย บางคนอายุยืน บางคนอายุสั้น ตี้เป๋นอย่างอี้นี่เปิ้นบอกว่า กัมมัง สัตเต วิภัชชติ กรรมย่อมจ๋ำแนกสัตว์ หื้อเลว หื้อซาม หื้อปราณีตต่างกั๋น นะ ใผจะเป๋นอย่างใดในเวลานี้ ก็เป๋นผลสืบเนื่องมาจากกรรมเก่าตี้ตกแต่งแป๋งหื้อไป ผู้ใดทำกรรมอันใดไว้ ก็จะต้องได้รับผลกรรมอันนั้น หลีกเลี่ยงบ่ได้ สิ่งตี้เฮามีเฮาเป๋นอยู่เวลาเนี่ย มันเป๋นสมบัติของเฮานะ จะไปน้อยเนื้อต่ำใจ๋ในความอัตคัดขัดสน หรือบ่ดีเหิมเกิมทะนงตั๋วในความพร้อมในความสมบูรณ์ สร้างเหตุหื้อดี ทำดีในปัจจุบัน เปื้อผลในอนาคต ก็หื้อยึดหลักในพระพุทธศาสนา หลักในพระพุทธศาสนาเปิ้นว่า ผู้ใดทำกรรมอันใดไว้ ผู้นั้นก็จะต้องได้รับผลของกรรมนั้น เฮาทำดี เฮาก็จักได้รับผลดี เฮาทำชั่วก็ได้รับผลชั่ว ผลกรรมตี้เฮาจะได้รับนั้น จะเป๋นร้อยเต้าปันทวี ทำดีจักได้ร้อยเต้าปันทวีเหมือนเดียวกั๋น นะ ถ้าทำชั่วก็จะได้ชั่วร้อยปันเต้า เป๋นอย่างเนี้ย ศรัทธาญาติโยม ฉะนั้นก็จะต้องเฮ่งฮีบสร้างกรรมดี แล้วก็ทำดีต่อไป บ่ต้องท้อถอยนะ อะหยังเป๋นเหตุหื้อเฮาประสบกับเคราะห์กรรม นะ ท่านผู้ฟังญาติโยม โอ้ มันเป๋นเหตุใด มันเพราะอะหยัง ก็เพราะกรรมนั้นเนาะ สร้างแต่งหื้อเฮาเป๋นไปนะ เป๋นไปอย่างนั้น เป๋นไปอย่างนี้ สิ่งตี้คนเฮาสะสมไว้ในใจ๋เป๋นเวลามาเนิน เป๋นเวลามาเมินเนี่ย ฮ้องว่านิสัย นิสัยมีสองอย่าง นิสัยไปตางดี เฮาก็ฮ้องว่านิสัยดี ถ้าเป๋นไปในตางฮ้าย เฮาก็ฮ้องว่านิสัยเสีย คนนิสัยดีนี่ เปิ้นจะสะสมไป สะสมไป แล้วก็มีผลต่อไปเถิงพฤติกรรมต่อเนื่องไป บางทีมันข้ามภพข้ามจาติเลยนะ ญาติโยม ส่งเถิงจาติต่อๆ ไป เนี่ย อันนี้มันฝังอยู่ในใจ๋ ยากตี้จะเลิกละได้เนาะ ภาษาธรรมเปิ้นฮ้องว่าสันดานนี่โล แปลว่าสืบต่อ ญาติโดยสันดานน่ะ โดยสืบสันดานน่ะ คือสืบต่อ เนี่ย สันดอนจะสูงเพียงใด เฮาก็สามารถขุดลอกได้ ก็เลยอู้กั๋นเหมือนกั๋น สันดอนขุดได้ สันดานมันขุดบ่ได้ สันดานในตางดีก็มีนะ นะ บ่ใจ้ว่าเอาตางลบเน่อ เอาสร้างนิสัย คือสร้างสันดานในตางดี ก็คือความเสียสละ ความเอื้อเฟื้อเผื่อแผ่ นะ ฮักสงบ อันนี้บ่ต้องแก้ไข บ่ต้องไปขุดไปลอก แต่สันดานในตางเสีย ขี้คร้าน เป๋นคนโกหกพกลม พูดปดมดเท็จ อันนี้ต้องแก้ไข ต้องขุด ต้องลอก ต้องเลิก ต้องละ คนตี้มีสันดานเสียนี่จะทำหื้อมาประพฤติชั่ว นะ ศรัทธาญาติโยม เฮาตังหลาย เฮามาพิจารณา ศรัทธาญาติโยมผ่อพิจารณาผ่ออัน อย่างอัน เผิ้งกับอัน เผิ้งกับแมงงน แมงงนหรือว่าแมลงวันเนี่ย มันชอบของเหม็น แมงงนหรือแมลงวันเนี่ย มันชอบของเหม็น ชอบของเน่า เฮาจะไปบอกหื้อมันมาชมเชยเกสรนี่มันคงบ่เอา นะ อันนี้มันเกสรดอกไม้ กลิ่นหอมหวาน แต่แมงงนมันบ่เอา มันบ่ยอม นะ อันเนี้ย เผิ้ง แม่เผิ้งแมงผู้ เป๋นสัตว์ตี้ตระกูลเดียวกั๋นกับแมลงวันหรือว่าแมงงน มีปีกเหมือนกั๋น นะ แต่เผิ้งนี่มันบ่ไปเกือกกั๋วกับของเน่า มันบ่เอา เนี่ย บ่เอา เพราะว่านิสัยของมันชอบเกสรดอกไม้ ฉะนั้นเฮาตังหลาย เริ่มสร้างนิสัยดีใฝ่ดี นิยมชมชอบ ฝักใฝ่ดี เนี่ย ศรัทธาญาติโยม ความนิยมชมชอบความดี ฝักใฝ่ดีเนี่ย มันก็จะเป๋นประตู๋แห่งความดี ทำนองเดียวกั๋น ความบ่ดีตังหลาย อย่างความมักง่าย หุนหันพลันแล่น ความขี้ใจ๋ฮ้อน ความขี้เกียจขี้โขด ความตวยใจ๋ตั๋วเก่า ความหันแก่ตั๋ว ความหูเบาเจื้อง่าย บ่ดีหื้อมันสะสมในใจ๋ จะไปประพฤติหื้อมันเป๋นนิสัย หื้อไล่มันออกไป ขับมันออกไป นะ ถ้าเฮาละได้ ทิ้งได้ ก็จะปาเฮาไปสู่ตางตี้ดีเนาะ ญาติโยมเนาะ เอ้า ผ่อเวลา อู้ธรรมะนักไป ศรัทธาก็จะก้าย ศรัทธาจะหน่ายเสียก่อนเนาะ เฮาก็มาฟังธรรมะแล้ว เฮาก็มาฟังนิทาน นิทานสักสองเรื่องก็คงจะปอดี นิทานเรื่องแรก นำเสนอเรื่องปอนเตวดา เออ นิทานเรื่องปอนเตวดา ก๋าลครั้งนึ่งเมินมาแล้ว มีเมืองใหญ่เมืองนึ่ง เป๋นเมืองตี้เต๋มไปด้วยคนหันแก่ตั๋ว แล้วก็คนตี้สร้างปัญหา เนาะ แต่ยังโจคดี เมืองนี้มีเตวดาคุ้มครอง เมื่อปัญหาสะสมมานักเข้านักเข้า จ๋นยากจะสะสาง จาวบ้านก็จะไปขอปอนกับเตวดาหื้อมาจ้วยเหลือ เตวดาเถิงจะมีหน้าตี้ในก๋านบำบัดทุกข์บำรุงสุขหื้อจาวบ้านจาวเมือง ตลอดเวลาตี้เตวดาเฝ้าผ่อความเป๋นไปของเมืองนี้ เตวดาบ่เกยหันจาวเมืองพยายามแก้ไขปัญหาด้วยตั๋วเอง เมื่อใดก็มาขอเตวดาจ้วยสร้างก้าปัญหา เมื่อปัญหาลุกลามยากจะแก้ไข ก็เดือดร้อนเตวดา เหตุนี้แตนตี้เตวดาจะใจ๊ปอนวิเศษปัดเป่าปัญหาต่างๆ หื้อหายไป เตวดากลับใจ๊วิธีหื้อจาวบ้านตึงหมดขอปอนได้เพียงหนึ่งข้อ โดยระบุหื้อชัดไปเลยว่าอยากได้สิ่งไหน ตี้มันเปลี่ยนแปลงไปจากเก่าจากเดิม ทันทีตี้จาวบ้านจาวเมืองฟัง เขาก็เสนอบอกว่า อยากเปลี่ยนหื้อสินค้าต่างๆ ในเมืองเนี่ยมีราคาถูกลง บ่ากองหมู่ป้อก๊าได้ฟังก็บ่ยอม หมู่ป้อก๊าก็ทักท้วงเสนอ อยากหื้อสินค้าราคาแปงขึ้นก่ะ หมู่ค้าจะได้ขายดี หมู่ซื้อก็ประท้วงแถมว่า แปงไปได้จาใด ต้องหื้อมันถูกลงก่ะ นี่ เมื่อคนตี้ขับรถไปปะใส่รถติดตึงวันตึงวัน เขาก็เสนอว่า อยากจะเปลี่ยนหื้อมีถนนเพิ่มขึ้นนักๆ เนี่ย ใค่หื้อมีถนนนัก ใค่หื้อมีตางยกระดับ สร้างถนนเพิ่ม อยากมีถนนเพิ่ม แต่เมื่อมีคนดมกลิ่นควันตึงวันตึงวัน เมื่อมีคนทนเสียงรถเสียงดัง เด็กแว้นพ่อง รถเครื่องผ่าท่อพ่อง รถซิ่ง รถหยัง แต่งเครื่องแต่งรถเสียงดังทุกวัน หมู่นี้ก็ว่า โอ้ ขอเสนอหื้อลดจ๋ำนวน บ่ต้องหื้อมีรถต๋ามท้องถนนนักละ บ่ถ้าหื้อวิ่งนัก นี่ เตวดาก็ฟังความปรารถนาของคนในเมืองแล้ว เตวดาส่ายหัวเลย ป้า จะเอาใจ๋ใผนี่ โอ้ แต่ละคนนี่กึ๊ดเถิงประโยชน์ตั๋วเองเต้าอั้นลูนี่ ในขณะตี้เตวดาก่ำลังหมดหวัง จู่ๆ ก็มีเด็กน้อยคนนึ่งอู้ขึ้นมาว่า สิ่งตี้หนูอยากได้ สิ่งตี้หนูอยากหื้อเปลี่ยนไปจากเดิมคือ เปลี่ยนหื้อทุกคนเลิกหันแก่ตั๋ว ว่ะ ปัดโธ่ กำอู้ของละอ่อนน้อยนี่ ทำหื้อบรรยากาศ ขณะตี้คนตังหลาย คนใหญ่หมดนะ จอแจ จอแจ เสียงกั๋น เถียงกั๋นนะ ก็ทำหื้อทุกคนเงียบสนิท จากนั้นเด็กน้อยนี่ก็อู้ต่อไปแถมว่า ถ้าทุกคนเลิกขอสิ่งตี้เป๋นประโยชน์ต่อตั๋วเองแล้ว กึ๊ดเถิงคนอื่นพ่อง กึ๊ดเถิงคนอื่นเพิ่มขึ้น บางทีปัญหาต่างๆ ในบ้านในเมืองอาจจะเบาบางลงได้ หลังจากตี้จาวเมืองกึ๊ดทบทวน จาวเมืองก็หันด้วยกับกำแนะนำของเด็กน้อย กึ๊ดว่า เออ หมู่เขาน่าจะเปลี่ยนกำว่านักๆ เป๋นกำว่านิดหน่อย เป๋นกำว่าพอดี เป๋นกำว่าพอเหมาะ นะ น่าจะเป๋นก๋านขอเปลี่ยนตี้ถ้อยทีถ้อยอาศัย ขอหื้อสินค้าราคาถูกลงนิดหน่อย ขอหื้อสินค้าราคาแพงขึ้นนิดหน่อย ขอหื้อมีถนนเพิ่มขึ้นนิดหน่อย ขอหื้อมีรถวิ่งต๋ามท้องถนนนิดหน่อย อี้นะ ยิ่งทบทวนกำอู้ของละอ่อนน้อยนี้ตักใด ก็ทำหื้อจาวบ้านจาวเมืองอะ แม่ ตระหนักพิจารณาเถิงความหันแก่ตั๋วของตั๋วเองอยู่นักขึ้น ซึ่งมันเป๋นต้นเหตุส่งผลหื้อเกิดปัญหาต่อสารพัดปัญหา เมื่อเตวดาหันว่าจาวบ้านฮู้ต้นตอของปัญหา เตวดาก็เลย เถิงเวลาเหมาะสมแล้ว ตี้จะหื้อจาวเมืองนี้ขอปอนได้นึ่งข้อต๋ามเงื่อนไขตี้เตวดาวางไว้ แน่นอน จาวเมืองต่างก็ลงความหันขอหื้อเตวดาเปลี่ยนแปลงนิสัยจาวเมืองทุกคนหื้อมีความหันแก่ตั๋วน้อยลง หลังจากตี้เตวดาหื้อปอนแก่จาวเมืองได้บ่กี่วัน ปัญหาตี้สะสมในเมืองนั้นก็ก้อยๆ เบาไป คลี่คลายไป ราวกับก๋านเกิดปาฏิหาริย์ ตี้จริงมันเป๋นความสำนึกของแต่ละคนนั่นเอง เพียงแค่ลดความหันแก่ตั๋ว ปัญหาตี้มันยากจะแก้ไข มันก็กลับแก้ไขได้ หลังจากตี้ทุกคนได้หันเถิงข้อดีของความบ่หันแก่ตั๋วแล้ว ทุกคนก็พยายามลดความหันแก่ตั๋วจ๋นในตี้สุด เมืองตี้มีแต่ปัญหา ก๋ายเป๋นเมืองตี้คนอยู่ตวยกั๋นอย่างถ้อยทีถ้อยอาศัย เต๋มไปด้วยความสุข นะ บ่มีใผกึ๊ดว่าอยากได้อยากมีนัก นะ โอ้ เหมือนบ่มีมาก่อน ยังมาอยู่เย็นเป๋นสุขกั๋นอย่างอี้น้อ บ้านนี้เมืองนี้ อย่างนี้เป๋นต้น จบไป นี่ ศรัทธาญาติโยม นะ เรื่องปอนเตวดา ปอนเตวดา จบไปแล้ว ก็ฟังแล้วเป๋นใดก็เอาไปพิจารณา เตวดานั่นก็คือรัฐบาลนั่นกะ เนาะ เออ อันแล้วนี่ได้เงินเต้าใด ปันปอ เดี๋ยวนี้หมื่นปอ เปิ้นหื้อเงินหมื่น อ้าว เฮาจะตวยใจ๋คนมันตึงบ่ปอ แจกเต้าใดมันตึงบ่ปอ แป๋งอะหยังออกมาเต้าใดมันตึงบ่ปอ แต่ก่อนเฮายังว่า โอ้ จะได้มีวาสนาได้หันเงินหมื่นก็เปิ้นก็หายอะ เอ๊ะ บ่าเดี่ยวนี้หลับได้เงินหมื่น หลับได้เงินหมื่น เปิ้นโอนหื้อเตี้ยงคืน เออ เนาะ เออ เปิ้นโอนหื้อเตี้ยงคืนเนี่ย หลับได้เงินหมื่น เดี๋ยวนี้มันปอหำแล้ว เออ ก็ว่ากั๋นไป เตวดาอย่าไปตวยใจ๋คนนักล้ำ เนาะ เออ มันต้องสอนอย่างเงี้ย คนเฮาถ้าเลิกหันแก่ตั๋ว สังคมมันก็สงบสุขอะ คนเฮาถ้ามันหันแก่ตั๋วนักเข้านักเข้า แต่ละคนหันแก่ตั๋ว เนาะ คนเฮานี่จุดเดือดมันต่ำน้อยๆ เมื่อก่อนมันต้อง 100 องศาก็บ่ใจ้กะ จิตคนใจ๋คนเฮาเนี่ย บ่าเดี่ยวนี้ โอ้ อะหยังน้อยปื๊ดขึ้นมา รถตัดหน้าหยังสักหน้อย เฮาลองไปแอ่วอันเวียดนาม ไปแอ่วเมืองจีนนะ ได้ยินก้าเสียงแตรรถ ปิดวิดวัดว่า กิ้งกิ้งกังกัง แตรรถนี่สนั่นปั่นปื้น แต่คนไทยเฮาเนี่ยนะ ขี่รถถ้าว่าไปตัดหน้ากั๋นหน้อยแล้วกดแกเข้าใส่นี่ผ่อหน้านะ เออ เหมือนฆาตกรเนี่ย บางทีมีเรื่องกั๋นหื้อได้เลย จุดเดือดมันอย่ามาต่ำ จุดเดือดมัน 10 มัน 100 องศา มันถึงจะเดือด เพราะคนเฮาจิตใจ๋มันเนี่ย มีข่าวออกมาแต่ละวันละวันอะ โอ้ เนาะ เอ้า ก็ว่ากั๋นไป ปอละเนาะ สำหรับเรื่องนิทาน พอเวลาแล้วก็เปาะนะ อ่ะ ใผจะอู้จะจ๋า จะโทรเข้ามา แจ้งผลก๋านฮับฟังเนาะ ก็โทรเข้ามาอู้จ๋ากั๋นได้ ก็เดี๋ยวอันแป๋งโทรศัพท์ก่อน แป๋งโทรศัพท์กำเดียว อ้าว มา โทรมาได้ตี้หมายเลข 0998366322 ช่วงนี้ตุ๊ลุงยองก็บ่ได้อยู่เนาะ ปอดตะ ได้เป๋นเกิ่งเดือนมาแล้ว งานเข้ากรรม จากตี้นี่ต่อตี้นี่ จากตี้นี่ต่อตี้นี่ วันต่อวัน ตี้นี่แล้ว แล้วก็ไปต่อตี้นั่นแถมเยียะ อิดเหมือนกั๋นเนาะ เข้ากรรมนี่นะ กิจกรรม งานเข้ากรรม ใผจะโทรมา 0998366322 เจริญพร ไหว้สาเจ้า อ้าว แม่น้อยต้าโทกเนาะ เจ้า เพราะปี๋นี้แม่บ่ได้ไปหาเด้อ เอ้า ก็ไปวันตี้ 25 หา ไปวันตี้ 25 เจ้า เจ้า 26 เปิ้นมีงาน แต่อาตมาเขาจะไปวันตี้ 25 อ๋อ ไอ้บ่ได้โจกับแม่กะหั้น เออ บ่เป๋นหยัง ฟังวิทยุนี่ก็เอาแล้ว เออ แม่ก็ฟังอยู่ เพราะว่าแม่ก็ยังว่าเนาะ แม่ก็เข้า 80 แล้ว โอ้ โมทนาบุญเน้อ เจ้า แม่เป๋นก๋ำลังใจ๋ต้านเน้อ ก็ไปนอนปู๊นก่ะ อยู่ลำปางก็ไปนอนหื้อคืนก่ะ เจริญพร ครับ กราบไหว้สาบารมีธรรมท่านอาจารย์พระครูอภิวัตรครับ อ้าว ว่าจะได้ น้องเบลนะครับ พอดีคนเฮานี่มันแก้ตั๋วกั๋นเยอะอยู่นะครับเนาะ ผมว่านี่เนาะ อย่างประมาทนี่ในชีวิตนี่บ่ค่อยจะดีเท่าใดครับ อยู่ดีมีสุขเน้อ จะได้ก็หื้อก๋ำลังใจ๋พระครูครับผม สาธุ สายต่อไป เจริญพร เจ้า ฮัลโหล จังหวัดแป้เจ้า จังหวัดแป้ อ๋อ โอ้ ฟังธรรมนี่ได้สาระดีเนาะ ฟังตางเฟซบุ๊กก่ะ เจ้า ฟังตางเฟซบุ๊กเจ้า เออ ดีแล้วก่ะ เออ พระครู ภาคของตี้ตุ๊ลุง ได้แล้ว ได้แล้ว ได้แล้วเน้อ ได้แล้วล่ะ ได้ฮับเรียบร้อย เจ้า โมทนา เจ้า สายต่อไป 0998366322 จะถามปัญหาธรรมะ มีแล้วก้า บ่าเดี่ยวเนี่ย ปัญหาธรรมะ ใหม่ๆ แล้วก็นักเนาะ เดี๋ยวมีละ โทรมารายงานผลก๋านฮับฟังเหีย ฟังอยู่เน้อ อัน ฟังธรรมะอยู่ก็อี้ อ้าว มีอาตมาก็จะพักก่อนเน้อ เอาว่าคนมากดกิ่งนี่ขะลิ่งขะลิ่ง อะหยังบ่ฮู้ เอาเทปเปิดละไว้นี่เน้อ เทป จะเอาเทปเปิดละไว้นี่ เทปบันทึก เทปบันทึกปี๋อย่างเดียว เซาะผ่อก่อน เอาวันตี้ 12 เนี่ยก่ะ เนาะ วันตี้ 12 เดือนธันวา ปี๋ 62 โด ใผจัดบ่ฮู้เน้อ อู้หยังพ่องก็บ่ฮู้ เอาละไว้นี่ 20 นาที อาตมาจะมีธุระอยู่ เนาะ อายุ วัณโณ สุขัง พลัง